హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఈరోజు ఈ వీడియోలో ఒక ఇంట్రెస్టింగ్ హార్వెస్టింగ్ చూడబోతున్నాము. అదేంటంటే స్వీట్ పొటాటో హార్వెస్టింగ్. మేము కూడా ఈసారి ఫస్ట్ టైము మా బ్యాక్యార్డ్లో అయితే వేసాము. మాకు కూడా ఇది ఫస్ట్ ఎక్స్పీరియన్స్. ఎలా వచ్చిందో చూడాలి, ఎట్లా వస్తుందో కూడా. ఈజీగా గ్రో అవుతుంది. మెయింటెనెన్స్ అయితే చాలా లోనే, కానీ మేము ఫస్ట్ టైం వేసాము. చాలామంది చూసుండ్రని అనుకుంటున్నాను, అందుకే ఈ వీడియో మీతో షేర్ చేసుకుంటున్నాను. ఈ మామూలుగా స్వీట్ పొటాటోని మా సైడ్ అయితే గెన్సుగడ్డ అంటారు, కొన్ని ఏరియాల్లో అయితే చిలకడ దుంప అంటారు, ఒక్కొక్క ఏరియాలో ఒక్కొక్కలాగా పిలుచుకుంటారు. దీంట్లో అయితే హెల్త్ బెనిఫిట్స్ అయితే చాలా ఉంది. చాలా వైటమిన్స్, చాలా మినరల్స్ ఉంటుంది. అదేలాగా దీంట్లో ఐరన్, పొటాషియము, కాల్షియము, అదేలాగా వైటమిన్ బి అవన్నీ కూడా రిచ్గా ఉంటుంది. కాబట్టి ఇది హెల్త్కి కూడా చాలా మంచిది. మామూలు పొటాటోతో కంపేర్ చేస్తే మనకి స్వీట్ పొటాటో అనేది చాలా మంచిది. మామూలుగా వెయిట్ లాస్ రెసిపీ రికమెండ్ చేస్తూ ఉంటారు. స్వీట్ పొటాటో అనేది చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. కాబట్టి ఈరోజు చూద్దాము. ఈ మామూలుగా ఇవి ఉన్నాయి కదా, ఈ ఆకులు కూడా మామూలుగా అన్ని ఆకుకూరలతో కూడా ఉండే హెల్త్ బెనిఫిట్స్ కూడా ఇందులో ఉన్నాయి. దీన్ని కూడా మనం పప్పులాగా, ఫ్రై లాగా కూడా చేసుకోవచ్చు. చాలా మంచిది. ఈ మధ్యనే మాకు తెలిసింది దీని హెల్త్ బెనిఫిట్స్ అనేది. మామూలుగా అయితే మేమైతే మామూలుగా ఫన్నీగా వేసినాము, కానీ ఇంకా ఒకరు చెప్పినారు ఇది చాలా మంచిది హెల్త్కి కూడా అని చెప్పేసి. ఈ ఆకుకూర కూడా మేము పప్పులో వేసి కూడా ట్రై చేశాను, చాలా టేస్టీగా ఉంది. తర్వాత మీకు కూడా ఒకవేళ కుదిరితే ఈ పాట్స్లో అయినా చాలా ఈజీగా వస్తుంది. ఇప్పుడు మనం మామూలుగా పొటాటోస్ని ఎట్లా పాట్స్లో గ్రో బ్యాగ్స్లో గ్రో చేసుకుంటామో అలాగే ఇది కూడా వేసేసుకుంటే చాలా ఈజీ మెయింటెనెన్స్. ఇది చూడండి ఎంత బాగుంది, అసలు చూడడానికి కూడా ఎంత అందంగా ఉందో చూడండి. అసలు తీగలాగా వెళ్తుంది, చూడడానికి అందంగా ఉంటుంది. మనకి పొటాటోస్, స్వీట్ పొటాటోస్ వస్తుంది. ఇలా ఆకులతో కూడా మనం కూరలు అలాంటివి చేసేసుకోవచ్చు. చాలా బాగుంటుంది చూడడానికి. పాట్స్లో కూడా గ్రో బ్యాగ్స్ ఉంటాయి కదా పొటాటోస్కి, అలాంటి కైండ్ ఆఫ్ వాటితోనే మనం ఇవి కూడా వేసేసుకుంటే ఈజీగా వచ్చేస్తుంది. చూడడానికి కూడా ఎంతో బాగుంటుంది. చూద్దాం రండి, మనం ఈరోజు దీన్ని హార్వెస్ట్ చేస్తాము. ఇక్కడైతే మా హస్బెండ్ హెల్ప్ చేస్తున్నారు వీటిని హార్వెస్ట్ చేయడానికి. హాయ్ చెప్పు. మీరు చాలా వీడియోస్లో చూసే ఉంటారు, హార్వెస్టింగ్ వీడియోస్లో మా హస్బెండ్ని. ఆయనకైతే చాలా ఇంట్రెస్ట్ గార్డెనింగ్ అంతా కూడా. ఎంతెంత తీగల్లాగా వెళ్ళిందో చూడండి. ఇవి చూసారు కదా ఎంత పెద్ద తీగల్లాగా వచ్చిందో. అవి మనం ఫస్ట్ ఇలా వేసేసుకోండి, ఆకులు కూడా కోసేసుకుందాము. దీంతో ఏదైనా పప్పులో వేయడానికి, ఫ్రై లాగా చేయడానికి, అలానే స్వీట్ పొటాటోలో వేసేసి కూడా మనము మామూలుగా పొటాటో వేరే ఆకుకూరలతో వేసి కర్రీ చేస్తుంటాము, అలాగే దీన్ని కూడా చేసుకోవచ్చు చాలా ఈజీ కూడా. ఇక్కడైతే చూడండి పైకి కనిపిస్తుంది కదా, ఇవైతే అంత లావుగా ఏం రాలేదండి, పొడవుగా వచ్చింది. అయితే పొడవుగా వచ్చి కొంచెం సన్నగా వచ్చింది. మాకు ఫస్ట్ టైం కదా, అంటే కరెక్ట్గా ఏ టైం తీయాలో అర్థం కాలేదు. అందుకనేసి మేము కొంత తొందరగానే తీసేసాము. అందుకే ఒక చెట్లోనే తీస్తున్నాము. ఇంకా రెండు అటుపక్క వేసాము, అవి తీయలేదు. ఎందుకంటే ఈ సైజ్ చూసి మళ్ళీ ఇంకా పెట్టాలా ఏంటి అని తెలుసుకున్నాక మళ్ళీ వేరే సైడ్కి అంతా కూడా తీసుకోవచ్చు అని చెప్పేసి ఫస్ట్ ఒక చోట నాటిని మాత్రం తీసేసుకుంటున్నాము. ఇవి పైనే ఉండింది, లోపలికేం వెళ్ళలేదు గడ్డలు అనేవి. ఇలా ఈజీగా తీసేసుకోవచ్చు పైనే. చూడండి, మనము షాప్లో నుంచి తెచ్చుకున్నప్పుడు చిన్న ముక్క కట్ చేసి నాటితేనే ఒక చెట్లోనే 4-5 వచ్చింది. అలా మనం ఒక 3-4 నాటుకున్నా కూడా మనం ఒక గెన్సుగడ్డతోనే మనము 10-15 గెన్సుగడ్డలని తెప్పించుకోవచ్చు అండి. అదే నాటేస్తే ఒక్కొక్క చెట్టు నుంచే మనకి 5-6 ఈజీగా గెన్సుగడ్డలు వచ్చేస్తుంది. ఇక్కడ మా అమ్మాయి అయితే తీయడానికి ట్రై చేస్తుంది ఈ స్వీట్ పొటాటోని. చూడండి, చూడడానికి అయితే దూరం నుంచి క్యారెట్స్ లాగే ఉంది.
చూడడానికి కలరు సైజ్ కూడా, కాకపోతే పొడవుగా సన్నగా వచ్చింది స్వీట్ పొటాటో ఇక్కడ మాకి. చాలా ఈజీ అండి, ఫస్ట్ టైం మేము వేసాం కాబట్టి చెప్తున్నాము. మీరు ఒకవేళ కుదిరితే నెక్స్ట్ ఇయర్ వచ్చే సమ్మర్లో మీరు పాట్స్లో కానీ కుదిరితే భూమి మీద కానీ, నేను అనుకుంటుంది ఏమంటే భూమి మీద కన్నా పాట్స్లో అయితే చాలా బాగా వస్తుంది అని అనుకుంటున్నాను. ఎందుకంటే మా ఫ్రెండ్ కూడా మాతో పాటు ఇలా వేసిందండి, తనకి పెద్ద సైజు పొటాటోస్ వచ్చింది, స్వీట్ పొటాటోస్ వచ్చింది. కాబట్టి పాట్స్లో వేస్తే ఇంకా బాగా వస్తుందేమో అని అనుకున్నాం మేము కూడా. నెక్స్ట్ టైం పాట్స్లోను భూమి మీద రెండు చోట్లను ట్రై చేస్తాము వేయడానికి. ఫైనల్గా అయితే ఇవి వచ్చిందండి, 6 స్వీట్ పొటాటోస్ వచ్చింది. ఒక చిన్న ముక్క వేస్తే 6 స్వీట్ పొటాటోస్ వచ్చింది. ఇక్కడ నేనైతే కొన్ని ఆకులు కూడా కోసుకున్నాను, ఎందుకంటే ఇవన్నీ యూస్ చేసి ఒక రెసిపీని మీతో షేర్ చేసుకోబోతాను. ఈ వీడియోలో కాదు, ఇంకొక వీడియోలో. ఇది యూస్ చేసి, శనగలు యూస్ చేసి, ఈ ఆకుని యూస్ చేసి, ఈ ఆకుని అయితే చాలా వాటికి యూస్ చేసుకోవచ్చు అండి. కర్రీస్లోకి మనము పప్పులోకి యూస్ చేసుకోవచ్చు, ఏదైనా మనం చపాతీలో మిక్స్ చేసుకొని పరోటాలాగా చేసుకోవచ్చు. చాలా అన్ని రెసిపీస్లోనూ ఇది జస్ట్ కట్ చేసి వేసేసుకుంటే హెల్త్కి కూడా చాలా మంచిది. ఈరోజు అయితే ఇవేనండి హార్వెస్టింగ్ వీడియో, స్వీట్ పొటాటోసు. ఈ వీడియో నచ్చిందని అనుకుంటున్నా మీకు. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.